อยากให้ทุกคนเน้นทางการภาวนาทางใจ คือความคิดของเฮาเองนั่นแหละ ให้ทุกคนมีองค์ภาวนา องค์ภาวนาคือองค์พระพุทธเจ้า พระธรรม พระสงฆ์นั่นแหละ พระรัตนตรัยสิคุ้มครองเฮาเองดอก ถ้าทุกคนมีจิตเจตนาในการระลึกนึกถึงอย่างแท้จริง อย่างเต็มใจ สิ่งทั้งหลายเหล่านั้น เอิ้นว่าหมู่เทพเทวดาทั้งหลายสิคุ้มครองเฮาเอง โดยบ่ต้องไปขอร้อง โดยบ่ต้องไปเชื้อเชิญอิหยังเลย ถ้าผู้ใดมีภาวนาแล้ว มีพุทโธเป็นต้น สิไปทางใดมาทางใดก็ตาม ออกจากบ้านจากเรือน หรืออยู่ในเฮือนก็ตาม นึกอยู่ในใจของเฮานั่นแหละ พุทโธ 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 ไปเรื่อยๆ เรื่อยๆ มันบ่ได้ออกเสียงดังเป็นที่รบกวนชาวบ้านชาวเมืองผู้ใดดอก เพราะว่าเฮาเว้าโดยใจเฮาเว้า เฮาเอาความคิดนึกของเฮาเอง ภาวนาไปเถอะ องค์ภาวนาทั้งหลายหรือพระรัตนตรัย ที่เฮากำลังทำความเคารพนอบน้อมหรือคิดถึงอยู่นั่นน่ะ จิตของเฮามันสงบแล้วจากความกังวลเร่าร้อนในความอยากได้ อยากดี อยากมี อยากเป็น สงบละ ทีนี้ในความสงบอันนั้น บุญอันเกิดจากความบ่ฟุ้งซ่านบ่ปรุงแต่งในใจเฮาสงบเอง แม้นโรคในกายที่มีประมาณน้อยจั่งซี้ มันก็สิค่อยๆ ทุเลาเบาบางลงเอง แม้นโรคมาก บัดนี้เป็นโรคใหญ่โรคหนักๆ มันก็จะค่อยลดลงมาเรื่อยๆ แม้อุบัติเหตุอันตรายหยังต่างๆ ก็ตาม ก็ด้วยอำนาจของพระรัตนตรัยที่เฮากำลังทำความเคารพนอบน้อมอยู่ เฮาบ่ได้รู้เด้ว่าเฮาทำความเคารพนอบน้อม เวลาเฮาภาวนานึกถึงเพิ่น หมายถึงว่าเอาคำบริกรรมภาวนานั่นแหละ มาเป็นเครื่องกำกับใจ กำกับความคิด บ่ให้ฟุ้งซ่าน ในขณะที่ว่าพุทโธ พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ นั่นแหละ บุญได้เกิดขึ้นแล้ว ความสงบนั่นแหละ บุญก็เลย บุญกับความสงบอันเดียวกัน ความสงบเย็นใจเกิดขึ้นแล้ว เทวดาทั้งหลายย่อมเข้ามาใกล้ มาทำการอารักขา เนี่ย เพราะว่าอยากให้ทุกคนมีไว้ เฮาบ่เน้นลักษณะท่าทาง ยืนเดินนั่งนอนเข้าห้องน้ำ ไม่กินข้าวได้ทั้งนั้น ทำการทำงานได้ทั้งนั้น เฮ็ดไป ลักษณะนี้ และการโรค อาจสิเป็นโรคโควิด ที่มันฮิตๆ กันอยู่เดี๋ยวนี้แหละ ถ้าเฮามีภาวนาของเฮาอยู่แล้ว ตามธรรมดาแล้ว จิตใจของเฮานั่น มันมีเครื่องยึดเหนี่ยว บ่ได้เอาความเร่าร้อน บ่ได้เอาความกังวลเข้ามาฝัง มาขังไว้ในหัวใจ อากาศก็ถ่ายเททางลมหายใจอย่างหนึ่ง จิตของเฮาก็เป็นผู้บ่คิดร้าย แม่นบ่ โรคมันบ่มักดอก มันจะเอาหูดังไปจูกัน มันก็บ่เป็นหยังดอก ข้อยก็ป่วยมาแล้ว เวลาเขาให้ หลังจากผ่าตัดมาเขาให้ย่างแม่นบ่ พู้นข้อยไปย่างตึกสี่ มีแต่ประเภทโควิดล้วนๆ ไปหาดมเอาผู้นั้นดมเอาผู้นี้อยู่ ก็บ่เป็นเด้ล่ะ จนเขาห้ามบ่ให้ไป เขาปิดประตูไว้ก็เปิดเอาได้ ไปดมเอา เป็นหยัง เพิ่นว่า โอ้ย หลวงพ่อ เพิ่นว่า อย่าไปโน่น มันโควิด ว่าซั่น บ่สิไปดมเอาหน้าว่ามันสิติดอยู่บ่หั่นดอก บ่เว้าจั่งซี้อีหลีนั่นแหล้ว สิไปหาดมเอาโควิดว่าจั่งซี้ล่ะ ก็ไปจั่งซั่นอีหลีเด้ล่ะ ก็บ่เห็นว่ามันสิเป็นหยัง นี่แหละ เฮามั่นใจของเฮาเองอย่างหนึ่ง สมมุติว่าเฮาเดินทางไปหั่นไปนี่ก็ซ่าง ในขณะใดที่เฮาระลึกนึกถึงนี่ ทำความเคารพนอบน้อม หรือคิดถึงอยู่นี่ ซึ่งพุทโธก็ตาม ธัมโมก็ตาม สังโฆก็ตาม หรือบทสวดมนต์บทใดบทหนึ่งที่เฮานึกขึ้นมากำกับจิตกำกับใจ กำจัดความคิดของเฮาเอาไว้ แล้วสิ่งที่ปกป้องเฮาได้ดีที่สุด ก็สิ่งลึกลับ อันเกิดจากการภาวนาของเฮานั่นเอง เขาได้บุญเด้ เขาจั่งมาใกล้เฮา ถ้าบ่ได้บุญเขาบ่มาเด้ การอารักขา จั่งว่ายกสุภาษิตในมหาสมัยสูตร เทวดาเขาเว้าเอาเองเด้ ก่อนที่สิประกาศโตกับพระพุทธเจ้าว่า พวกข้าพเจ้าทั้งหลายมาทั้งหมด 500 มั่ง 1,000 มั่ง 10,000 มั่ง 100,000 มั่งนี่ เย เกจิ พุทธัง สรณัง คตาเส นี่ คเต นะ มิสสันติ อปายะภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ นี่ บุคคลผู้ใดผู้หนึ่งนี่ เอาพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งนั่น กล่าวถึงแล้ว กล่าวถึงแล้ว เคารพนอบน้อมแล้วเนี่ย พวกข้าพเจ้าทั้งหลายนี่จะทำการอารักขา และบุคคลผู้ใดผู้หนึ่งนี่ เมื่อเอาพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง ย่อมเป็นผู้ตัดขาด ห่างไกลแล้วจากอบายภูมิทั้งปวง เนี่ย ปหายะ มานุสสัง เทหัง เทวกายัง ปริปูเรสสันตติ แม้พวกข้าพเจ้าทั้งหลาย นี่เพิ่นรายงานพระพุทธเจ้า ก็เอาพระพุทธ พระธรรม พระสงฆ์นั้นแหละเป็นที่พึ่ง และพบทางไปแห่งพวกข้าพเจ้าทั้งหลาย จึงมีเทวดาเป็นที่ไป และมนุษย์เท่านั้น นั่น เดี๋ยวจั่งว่าให้ทุกคนภาวนาไว้ ไปไสกะซ่าง เฮาสิได้รับการอารักขา คำว่าภาวนานี่เป็นการทำความเคารพนอบน้อม นึกถึงอยู่เด้ ถึงพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์เป็นอันเดียวกัน บ่ได้แยกจากกัน แยกจากกันบ่ได้ นั่นแหละ เฮานึกถึงพุทโธ พุทโธ พุทโธไป พระธรรม พระสงฆ์ก็อยู่ในพุทโธ หรือเฮาสิกล่าวธรรมะบทใดบทหนึ่งของพุทธเจ้านะ หรือว่าเฮาสิว่า นะมัตถุพุทธานัง นะมัตถุโพธิญาณ อันนี้เป็นตาสวดเด้อ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าทุกๆพระองค์ นะมัตถุพุทธานัง นะมัตถุโพธิญา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความตรัสรู้ของพระพุทธเจ้าทุกพระองค์นะ นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้น หมายถึงพระนิพพาน นั่นเห็นบ่ จิตมันสิไปจับไว้ นะโมวิมุตติยา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ทั้งเบิดนะ นะโมวิมุตตานัง นะโมสัพพัญญุตญาณะ บัด ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความรู้อันหาที่สุดที่ประมาณไม่ได้ของพระพุทธเจ้าทุกๆพระองค์นะ เป็นตาสวดเด้ คือบัดนี้มันสิมาตรงกับสุภาษิตของพวกเทวดาที่เขาไปรายงานตัวกับพุทธเจ้าในมหาสมัย ที่ว่าบุคคลผู้ใดผู้หนึ่งนี่ เมื่อเอาพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง ทำความเคารพนอบน้อมอยู่นี่ เป็นผู้ห่างไกลแล้ว ห่างขาดแล้วจากอบายภูมิ รู้จักอบายภูมิอยู่บ่ เปรต อสุรกาย สัตว์นรก และเดรัจฉาน แม้ขณะใดที่วิญญาณไปปราศ หมายถึงว่าตาย ตายในขณะที่เฮาทำความเคารพนอบน้อมพระพุทธเจ้าอยู่นั่นน่ะ ย่อมมีมนุษย์และเทวดาเป็นทางไปเท่านั้น ฟังดีๆ เท่านั้น นี่เบิ่งดูเขาเด็ดขาดขนาดนั้นแหละ ย่อมมีเทวดาและมนุษย์เป็นทางไปเท่านั้น ก็เพราะอาศัยหยัง อาศัยความคิดถึง เห็นบ่ จิตก็คือความคิด เฮาไปคิดถึงไผ ในขณะนั้นเฮาคิดถึงพระพุทธเจ้า คิดถึงพระธรรม คิดถึงพระสงฆ์ นั่นแหละที่บอกว่าให้ทุกคนนั่นน่ะ พยายามในการที่นึกถึงนะ นึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์ บทสวดมนต์บทใดบทหนึ่งที่เฮามักที่สุด บทใดก็ได้ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ก็ได้ พุทโธ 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 ได้ทั้งนั้นแหละ จั่งว่าอยากให้ทุกคนนี่ เฮาเน้นทางจิต เน้นทางใจ แม้โรคภัยไข้เจ็บทั้งหลาย อันตรายทั้งปวง สมมุติว่าถ้าเป็นกรรมอันเป็นที่หนัก จะเสียชีวิตนะ จะเสียชีวิต ในขณะใดที่เฮาสวดมนต์ นะมัตถุพุทธานัง นะมัตถุโพธิญาอยู่ หรือพุทโธ พุทโธ พุทโธไปเลย จากการถึงขั้นว่าสิเสียชีวิตนี่ ก็แค่ว่าบาดเจ็บเล็กน้อย หรือไม่บาดเจ็บ แต่แค่ว่าทำให้ทรัพย์สินเสียหายไปมั่ง เป็นธรรมดา บ่ต้องไปเสียดายมันอันนั้น ถ้าเฮายังมีชีวิตอยู่ มันหาเอาใหม่ได้ทั้งนั้นทั้งนั้นแหละ บ่ต้องไปย้านมันอันจั่งซั้น อันแนวบ่ให้ขาดนั่นน่ะ ก็คือว่าให้ภาวนานั่นเอง ให้ทำจิตคิดถึงพระพุทธเจ้า ธรรม สงฆ์ หรือบทธรรมบทใดบทหนึ่ง เฮาขับรถไปนี่ เปิดธรรมะฟัง จักบ่ล่ะ ถ้าเปิดเพลงฟังเด้ มันสิโยกไปนำเด้ มันสิม่วน นั่นแหละความหลง จักบ่ ระวังดีๆ มันสิไปเป็นสัตว์เดรัจฉาน พวกนี้ พวกหลงมัวเมาในความลักษณะนั่นน่ะ จิตตอนนั้นมันไปไส มันไปปรุงแต่งนำเขาเลย เฮ็ดหัวงอกๆ ไปนำเขาล่ะ อันว่าล่ะ เป็นขี้กะปอม ระวังดีๆ พวกนี้ เปิดธรรมะฟัง นี่ก็เป็นการเอาธรรมะเป็นที่พึ่ง เห็นบ่ เปิดธรรมะฟังบทนั้นบทนี้ เปิดบทสวดมนต์บทใดบทหนึ่งก็แล้วแต่ เปิดไปเถอะ นั่นแหละ เจ้าของบ่ฟัง ฟังมั่ง บ่ฟังมั่ง แต่ว่ามันหังมีผู้นำฟัง นี่ผลดีของการเปิดธรรมะในรถ แล่นรถไปเรื่อยๆ เรื่อยๆ ผลดีเด้ ผู้ใดนำฟังล่ะ เขามันเทวดา จักว่าล่ะ แม้นเสียงธรรมที่กระจายไปตามถนนหนทาง เสียงธรรมอย่าลืมว่ามันเป็นเสียงทิพย์นะ เสียงธรรมทั้งหลายนี่เป็นเสียงทิพย์เด้อ พวกเฮาอาจสิยินใกล้ๆ ในระยะของการเปิดเสียง แต่ว่ามันไปได้ไกล ไปได้มาก ไปได้กว้าง ไปได้ไม่มีประมาณเด้ เทวดาทั้งหลาย เสียงธรรมะนี่ไปก่อนแล้ว ไปหลายร้อยกิโลแล้ว เฮายังอยู่ในกิโลเดียวนี่ บัดนี้เทวดาตามลายทาง เขาก็ส่องเบิ่ง เขาตาทิพย์อยู่แล้ว เขาก็เห็น โอ้ พวกนี้อีนี่เปิดธรรมะเว้ย นั่น เขาก็ทำความเคารพนอบน้อมพระธรรม เฮาก็เลยเกิดกลายเป็นอันว่าได้รับความปกป้องไปนำ เขาเบิ่งอยู่ แม้นว่าสิมีอันตรายใดๆ เกิดขึ้น อันจะเกิดจากเจ้ากรรมนายเวร เขาก็สิปกปักรักษาเอง เฮาสิบ่รู้ตัวด้วยซ้ำไปว่า เฮานี่ปลอดภัยออกมาได้จั่งใด นี่แหละจั่งว่าอยากให้ทุกๆ คนเน้น คือเฮานอนก็คือกันบัดนี้ นอนก็นอนสวดมนต์ได้ นอนสวดไปจนหลับนะ ตั้งแต่นอนคิดถึงผู้นั้น คิดถึงผู้นี้ คิดถึงงัวควายช้างม้า คิดถึงปลาในนา ย้านเขามาลักก็ยังคิดถึงได้ แม่นบ่ซั่น นอนคิดถึงพระ นอนคิดถึงบทสวดมนต์ สวดบทนั้นบทนี้ก็บทใดถนัดที่สุดเอาบทนั้นแหละ ถ้าบ่ได้อีหลีก็นะโมสามจบนั่นเด้ แม่นบ่ล่ะ ได้บ่ล่ะ อันนั้น นะโม นะโม นะโมไปเรื่อยเรื่อยล่ะ แต่มันมีตัสสะนำอยู่เด้อล่ะ ว่าแม่นแต่นะโมสามจบ อาจารย์ว่านะโม นะโม ก็สวดอยู่ครับ แล้วมันมีอยู่เด้ มึงว่านะโมได้บ่ ได้ครับ เว้าดู นะโม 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 โอ้ย หีแม่เว้ย สามจบน่ะ แต่ว่ามันเป็นคนซื่อเนาะ เฮาเป็นคนโกง อยากว่ามันเป็นคนซื่อ มันสวดนะโมสามจบได้บ่ ได้อยู่ครับ นะโม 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 ซั่น ไปด่ามันก็บ่แม่นเด้ เฮาผิด ก็ว่านะโมได้บ่เว้ย แนวนี้ก็มีเด้ โอ้ แต่กูโกง กูผิดเนาะ ซั่นนะ อาจารย์ว่ามึงสวดนะโมได้บ่ ว่าสามจบเนี่ย ผมก็ว่าได้แล้ว ว่าซั่น ก็นะโม นะโม นะโมเลย ว่าซั่น โอ้ กูผิดเองว่ะ แม่นความมันเด้อันนี้ ก็จั่งซั่นแหล้ว นั่นแหละ พยายามแต่ละคน พยายามนึกถึงสิ่งที่เป็นกุศล หรือว่าทรงอารมณ์อันเป็นกุศล คิดถึงแต่สิ่งดีๆ จั่งซี้ก็มี อยากให้ทุกคน ทุกคนนั่นน่ะ เฝ้าระวังใจของเจ้าของเองนั่นแหละ เพราะว่าตัวพาเกิดพาตายแท้จริงแล้วคือใจของเฮาเอง ความคิดนั่นเอง ความคิดสร้างภาพจินตนาการ ความรู้สึกและอารมณ์ก็ไปตามภาพจินตนาการที่ของไปสร้างไว้ ภพได้เกิดขึ้นแล้ว แม้ความรู้สึกในร่างกายเฮาในขณะนั้น มันบ่รู้สึกตัวได้ซ้ำว่าอิหยัง มันแสดงท่าทางอยู่ หังแสดงท่าทางไปตามความนึกคิดจินตนาการที่วาดภาพ นั่น ถ้าตกสู่อารมณ์โกรธ อารมณ์โมโหเกลียดผู้นั้นซังผู้นี้ นั่นแหละนรก ตายปึ๊บมันไปลงนรกใหม่ หรือว่าเฮาจินตนาการว่าตบตีเขาอยู่ บ่แม่นเด้ว่าตายไปจะไปตบตีเขา ลงนรกเลย นั่น ฉะนั้นจึงบอกว่าทรงอารมณ์มันเป็นกุศล เป็นบุญ หลายอันหลายอย่าง ที่เพิ่นสอน แต่ว่าเฮาเน้นๆ เอา บาดนี้ ในกรรมฐาน 40 อย่างมั่ง อิหยังมั่ง เยอะแยะ ที่ในเฮาบ่อาจสามารถที่เฮ็ดได้ขนาดนั้น บ่มีเวลา ยาก นำยังยากนำอยากได้ อยากดี อยากมี อยากเป็น เนาะ แม่นบ่ล่ะ ยากนำอันนี้ ฉะนั้น ว่างจากการเว้ากับคน ก็เว้ากับเจ้าของ บัดนี้จักว่า พุทโธ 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 นั่นแหละ เว้ากับเจ้าของ ใส่ความนึกคิดให้มันอยู่เฉพาะกับธรรมะนั่นเอง พยายามอย่าประมาท เพิ่นว่าอย่าประมาท คำว่าประมาทคือความคิด คิดไปเรื่องนั้นเรื่องนี้ ทุกคนทั้งหลายนี่ส่วนมากอะ จักทำไปตามในสิ่งที่ตัวเองคิด จักพูดไปตามในสิ่งที่ตัวเองคิดเด้ ลางคนคิดไปคิดไปอยากเว้าแนวใดก็เว้า เวิบขึ้นมาโลด มันบ่ได้มีสติควบคุมว่าอันนี้ควรหรือไม่ควรเด้ ถูกกาลเทศะ ถูกกับสถานการณ์สถานภาพหยังบ่ได้คิด เว้าไปเลยก็มี จั่งซี้ ถ้าเฮาจ่ออยู่เฉพาะสังเกตจิตตัวเอง สังเกตความคิดของตัวเอง มันสิรู้ธรรมะโดยอัตโนมัติดอก เพราะว่าธรรมะคือความจริงของเฮาเอง ความจริงว่าร่างกายนี่บ่เป็นของเจ้าของเป็นแบบใดนะ แต่เฮาจ่ออยู่แต่ในตัวเดียวเนี่ย ในความคิดของเจ้าของเอง เฮาสิรู้ รู้ว่าตอนนี้กำลังคิดไปทางบ่ดีเด้นี่ ดึงขึ้นมาปั๊บ มึงกำลังทุกข์ นั่น รู้หยัง รู้ทุกข์ของเจ้าของเอง รู้สาเหตุแห่งทุกข์ของเจ้าของเอง คือความคิดปรุงแต่งแสวงหาต่างๆ คิดไป คิดไป บัดนี้เฮาเอาธรรมะที่เพิ่นแสดงออกไปมาเทียบ ในขณะใดที่เฮาคิดโกรธเกลียดเคียดแค้นหวังทำลายผู้อื่น ในขณะนั้นเฮากำลังนรก เนี่ย นรก บัดนี้มาคิดถึงนรกดิบที่เจ้าของกำลังเป็นดู เร่าร้อน กระวนกระวาย แสดงอาการลักษณะท่าทางเป็นผีเป็นเปรต เป็นสัตว์ทุกชนิดอยู่ในหั่นแหละ อยู่ในเจ้าของเอง อยู่ในจิตใจของเจ้าของเอง วาดภาพจินตนาการ แต่ว่าเจ้าของไม่รู้ บัดนี้รู้แล้ว พยายามพลิกให้มันทัน เข้าสู่จิตให้มันทัน สตินั่นเอง ระลึกถึงมึงกำลังไปนรกเด้นี่นะ แต่ว่าถ้ามันคิดดี คิดอยากให้ทาน คิดอยากรักษาศีล คิดอยากไปภาวนา คิดถึงคำสอนของพระพุทธเจ้าจั่งซี้ ปล่อยมันคิดไปเลย ปล่อย แต่ว่าถ้าเมื่อไหร่มันคิดร้ายนี่ ให้หยุดมันทันที มึงสิไปนรกติ นี่ เซาพึบทันทีเลย ความคิดนั่นสิหยุดทันที มันสิหยุดเองดอก แค่เฮารู้ทันมัน มันหยุดปั๊บโลด เนี่ย ถ้าว่าเฮาบ่อาจสามารถที่สิวางได้ วางทั้งเบิดบ่ทันได้ดอก ก็เลยต้องทรงอารมณ์เป็นกุศล รักษาสิ่งที่เป็นกุศลไว้ก่อน นั่นแหละ อย่าไปฟังพวกคนพาลเขาสิเว้าแนวใดก็เรื่องของเขา อย่าไปนำเขามา คนพาลส่วนมาก แม้นว่าพระเพิ่นสิเทศนาดีขนาดใดก็ตาม มักสิไปยกเรื่องบ่ดีขึ้นมาเป็นเครื่องขัดแย้งขัดง้าง ใส่ความคิดเห็นของเจ้าของเป็นใหญ่ ทำบุญบ่ได้บุญดอก พระนั่นคือเฮ็ดจั่งซั้นซั่น พระอยู่นี่คือเฮ็ดจั่งซี้ซั่น เขาออกคลิปกันเต็มอยู่ เขาเว้าไปเด้ เห็นบ่ มันไปหาจำเอาแต่แนวบ่ดีเด้ มันแนวดีๆ มีให้จำ มันคือบ่จำเอา ก็ไปจั่งซั้นเด้อ แล้วก็มีเยอะแยะ คนมาปฏิบัติธรรมอีหลี บ้านละบ่กี่คนดอก อันนี้บักหลายบ้านเด้ จั่งได้ส่ำนี้เนาะ ลองมันมาเบิดบ้านหรือบ้านเดียวก็บ่มีหม่องนั่งแล้วอยู่นี่เนาะ จั่งซี้แหล้ว บ่ปานใดดอก นั่นแหละ จั่งว่าบ้านหนึ่งสิมีพอห้าคนอยู่บ่ ในบ้านหนึ่งหนึ่งนี่ อันบักหลายบ้านหลายอำเภออีก จั่งได้ส่ำนี้ แต่ละคน แต่ละคนน่ะ คิดเบิ่งตามความเป็นจริงโลด คนพาลมันหลาย เพิ่นจึงบอกว่า อเสวนาจะพาลานัง นั่นคือว่าอย่าไปสนทนากับคนพาล มันหาเว้าตั้งแต่แนวพาลๆ นั่นแหละ ถ้าเฮาเว้าเรื่องดี มันสิยกแนวบ่ดี เอาความคิดเห็นของมันเป็นใหญ่นั่นแหละ แต่เฮาพยายามมาซึมซาบออกเรื่อยๆ เพราะพระนิพพานเนี่ยจำต้องทิ้งทุกอย่าง ตัวตนบ่มี ความคิดเห็นของตนก็บ่มี มีแต่สิ่งนี้มี สิ่งนี้ไม่มี นี่ สิ่งนี้ควร สิ่งนี้ไม่ควร เนี่ย จั่งว่าพยายามที่จี้จุดของแต่ละคน แต่ละคนที่บกพร่อง อีกอย่างหนึ่งก็คือว่าเป็นการพัฒนาจิตใจของเจ้าของเอง ให้สู่ความสงบ สู่ความเย็นของเจ้าของเอง เพราะการปฏิบัติธรรมบ่ได้ผลแก่ผู้อื่นเด้ ได้ผลแก่เจ้าของนั่นแหละ และที่สำคัญนะ ในขณะที่เฮาเดินทาง หรืออยู่ หรือนอนหลับก็ตาม ถ้าเฮาทรงอารมณ์เป็นกุศล จิตนึกถึงพระพุทธเจ้าธรรมสงฆ์ ตายยามใด ไปสวรรค์ยามนั้น นี่เว้าเบื้องต้นซะก่อน บ่ได้ไปสวรรค์เพราะว่าทำบุญแจกข้าวหาเด้ ทำบุญแจกข้าวหา ส่วนมากมีแต่ทำบาปแจกข้าวหาติ ทำบาปหา เพราะว่าหยัง มีเหล้า มีการฆ่าสัตว์ในงาน มีของสนุกสนานบันเทิง มีหมอร้อง มีหมอลำ มีฆ่างัว มีฆ่าควาย แล้วก็มีแถมอีก ตีกันในงานอีก แม่นบ่ซั่น หว่านระเบิด ฟาดระเบิดใส่กันก็มีเด้ เป็นเรื่องเป็นราวอีก แปลให้มันเป็นคำว่าบุญน่ะ บุญแปลว่าหยัง สงบเย็น เมื่อเฮาตัวเองเฮาสงบเย็นดีแล้ว จงทำให้เป็นประโยชน์ด้วยการอุทิศบุญนะ ทุกคนทำบุญทำทาน แต่ละครั้งแต่ละทีขอให้อุทิศบุญให้เจ้ากรรมนายเวรมั่ง ให้บิดามารดามั่ง ให้สัตว์ทั้งหลายที่เจ้าของกินมั่ง ทุกคนอาศัยเนื้อหนังผู้อื่นมาเป็นชีวิตเจ้าของเด้ แม่นบ่ซั่น หรือว่าผู้ใดบ่เคยกินสัตว์อยู่นี่ มีอยู่บ่ บ่มีนะ กินฮอดหมาพุ้นก็มีตั๊วเนาะ กินหมากินงูพุ้นน่ะมีเบิดเด้ โยมกินได้ แต่ว่าพระเพิ่นบ่ให้กิน บ่ได้ว่าดอกอันจั่งซั่น มันเป็นเรื่องข้อห้ามของพระ มังสัง 10 อย่าง มันเลย 10 พุ้นดอก มังสัง 10 มันบ่แม่นแต่ว่ามังสัง 10 ให้ทุกคนพยายามเฝ้าระวังใจของตัวเองเด้อ ใจกับความคิดเดียวกัน เราเว้าภาษาง่ายๆ ซะ อย่างงง ผู้องค์นั้นคือว่าใจแปลว่าจั่งซั่น จิตแปลว่าจั่งซี้ อันเดียวกันนั่นแหละ ในความรู้สึกนึกคิดนี่แหละเอิ้นว่าใจ ความรู้สึกนึกคิดนี่แหละเอิ้นว่าจิต เดียวกันนี่แหละ เฮาจะฮู้ว่าจิตเป็นจั่งใด ก็คิดฮอดเฮือนแหม เนาะ นั่นแหละมันไปยืนของย่องอยู่บันไดแล้วเดี๋ยวนี้ แม่นบ่ล่ะ นั่นแหละ นั่นแหละจิตเป็นจั่งซั่นแหละ เป็นไปยืนอยู่บันได เป็นไปอยู่ในมุ้งแล้วเดี๋ยวนี้ เป็นไปคิดฮอดโทรศัพท์แล้ว เป็น นั่นแหละ แม่นบ่ซั่น อันเว้าไปปุ๊บนี่ เห็นภาพไปพร้อมเด้แต่ละคนนี่ แม่นบ่ เอาคิดฮอดเฮือนดู เอา นั่น ปึ๊บ ถึงเบิด แม่นบ่ซั่น คิดฮอดบ่อนนอนดูนั่นน่ะ คิดถึงเบิด นี่เร็วที่สุดคือจิตนี่เอง นั่นจึงเฝ้าระวังและควบคุมมัน หลายอันหลายอย่างที่ ทุกคนได้พลาดไปแล้วก็ โอกาสที่สิคืนยาก ยากนะ เทื่อหนึ่งก็เดินทางไปวัดภูจอก้อ ไปเป็นเห็นเปรตอยู่เนาะ หัวบักใหญ่เด้ เอามือโอบกอดจังซี่ บ่ห่ม เฮาผู้เดียวบ่ห่ม ตัวธรรมดาคือเฮานี่แหละ แต่ว่าหัวผิด หัวบักใหญ่ โอ้ย เป็นหยังคือเป็นแนวนี้ ถามพระเด้นี่ อยากว่าพระ เปรตพระ อยากว่าล่ะ สมัยตะกี้เพิ่นไปตั้งวัดใหม่ หาว่าพระพวกนี้เป็นคอมมิวนิสต์ ไปทุบแอ่งน้ำเพิ่นมั่ง ไปเผากุฏิเพิ่นมั่ง ไปเผากุฏิ ไปทุบแอ่งน้ำ ไปขับไล่เด้ นั่นแหละ ผู้นี้เป็นผู้ทุบแอ่งน้ำ หัวบักใหญ่ ย่างเดี้ยงพุ้นเดี้ยงพี้อยู่ หนัก แต่ย่างไปบ่โดนบ่นาน หัวสิแตกออก ปั๊วแตกออก เจ็บปวดฮ้องวีดวีดอยู่จั่งซั้นแหละ โอ้ย เป็นหยังจั่งเป็นจั่งซี้ ถามบุพกรรม ว่าเฮ็ดอีหยังมาคือจั่งซี้ ผู้นี้ทุบแอ่งน้ำ ผู้นี้เผา อันผู้เผานี่สิเป็นไฟไหม้หัวตลอด หัวบักใหญ่คือกัน แต่ว่าเป็นไฟไหม้หัว กอดบ่ห่มก็แล้วกันนะเฮานี่ ใหญ่อีหลี กอดบ่ห่ม ผู้นี้เป็นผู้เผา ผู้นี้เป็นผู้ทุบแอ่งน้ำ ผู้ใดเป็นผู้ไล่บัดนี้ ผู้ไล่นี่แบกดินเด้อ สิเป็นแผ่นดินแผ่นบักใหญ่เลยล่ะ แบก แต่ว่าในแผ่นดินที่แบก ที่ลักษณะนี้อยู่นี่ ไฟไหม้ ไฟไหม้อันนั้นแหละ มือนี่สุบเข้าไปในแผ่นดินตัวนั้น ถามว่ายามใดสิพ้น บ่รู้ ป๊าดโธ่ แม่นธรรมดาเด้ นะ พวกเฮาทั้งหลาย ทุกสิ่งทุกอย่างเกิดขึ้นจากจิต คือความคิดนั่นเอง ความคิดของเขาเอง คิดว่าพวกนี้เป็นพระ พวกนี้เป็นคอมมิวนิสต์มั่ง แต่ที่จริงมันรู้อยู่ดอกว่าเป็นพระนั่นน่ะ แต่ว่ามันบ่มัก เมื่อเข้าไปทำการเนี่ย ขอเป็น เอิ้นว่าอยากมาอุปัฏฐากอุปถัมภ์ พระเพิ่นบ่ให้ถือเงิน พระป่าเพิ่นบ่ให้คนถือเงินดอก แม่นบ่ล่ะ มันยุ่งมันยากโลดดอก คือบ้านพวกเจ้านั่นแหละ กรรมการหลายๆ นั่นน่ะ เชื่อสิประชุมกันได้ เอาเงินไปสแต็กเหล้าเบิดเป็นพันแล้ว แม่นบ่ซั่น หยังก็บ่ลงกันจักเทื่อ มันสิเป็นบุญมาแต่ทางใด นั่นแหละ พระป่าเพิ่นบ่ให้พวกไทบ้านถือเงินดอก มันเป็นการบาปใส่พวกนั้นแหละ เห็นบ่ล่ะ ที่นี่ก็หาเรื่องเพิ่นแนวนั้นแนวนี้แหละ ที่แรกก็เข้าไปอยู่ เข้าไปแล้ว โอ้ บ่เป็นตาได้แดกดอกเฮา ว่าซั่น ก็วางแผนอยากไล่เพิ่นติ สิเอาพระบ้านเขามาอยู่อะ เป็นจั่งซั้นเด้ บ่แม่นพระดอกว่า พวกห่านั่นก็เลย เขามาหาวิธีของเพิ่นมีชื่อเสียงขึ้นมาเนี่ยล่ะ หาวิธีไล่กันนะ พวกพระนั่นล่ะหัวโจก ก็เลยว่า เอ้า พวกนั่นแหละ เป็นหัวโจกนำมา จั่งว่า หัวบักใหญ่ เปรตพระ เปรตผีพระ จั่งว่า คำว่าพระนี่เว้าให้พวกเจ้าเข้าใจซื่อ ไปเว้าไปว่าภิกษุอีก บ่ฮู้จักหยังอีก แบกแผ่นดิน พวกออกหัวคิดมาไล่ มันก็บวชแล้ว บักห่านั่นก็เลย แบกกลับไปกลับมา มือนี่สิจมเข้าไปในแผ่นนั้นเลย แล้วก็หนัก แล้วก็ฮ้อนพร้อม ปลงวางบ่ได้อีก ถ้าปลงวางยามใดปึ๊บนี่คือทับตาย ตายแล้วก็เป็นขึ้นมาอีกเด้อ นี่นรกมีอยู่ซุหม่อง มีอยู่ซุหม่อง ส่วนผู้ทับแอ่งน้ำก็หัวบักใหญ่หนักน้ำ ย่างไปนี่เลือดเด้ บ่แม่นน้ำเด้ บัดนี้เลือดฟัดออก ซดออกน้ำหูน้ำตา บักใหญ่ แล้วก็แตกปั๊ว ขึ้นเป็นอีกอยู่พอส่ำนั้น เห็นหัวหน้ามันสามบัก อันอื่นๆ ก็มีเต็มอยู่หั่นแหละ แต่ว่าถามหัวโจกมัน เฮ็ดอีหยังแน่ ถามเขา เขาไปปลดเอาแนวใดก็บ่ได้แล้ว ก็บอกอยู่ เอา อดเอา ทนเอา แม่นบ่อดบ่ทนก็ซ่าง มึงก็ได้เป็นอยู่หั่นแหละ ทุกสิ่งทุกอย่างจั่งว่าให้พวกเฮานี่เกิด ควบคุมความคิด คิดไปแต่ทางดีเถอะ เวลาคนนำข่าวดีๆ มาจั่งซี้ เฮาก็สิน้อมรับได้เร็ว สิบ่ขัดบ่แย้งนะ ถ้าเฮาคิดบ่ดีเด้ เป็นคนที่หาจับเอาแต่แนวบ่ดีมาไว้ ถ้าขัดง้างกับผู้นั้น ถ้าขัดขวางกับผู้นี้จั่งซี้ แม่นเขานำข่าวดีมาก็ซ่างเด้บัดนี้ ยกตัวอย่างบ่ดีมา คือซุมื้อนี้มันทั้งมีอยู่แล้วหลายเยอะแยะเนาะ แล้วไปหาเก็บเอาแต่แนวบ่ดี สังเกตโลดเด้อ ถ้าข่าวพระบ่ดีนี่ โอ้ย ม่วนมันปากเนาะ จักมันจริงหรือบ่จริงเด้บัดนี้ บัดพระดีๆ พระแท้ๆ ไปเทศน์ให้ฟังจั่งซั้นจั่งซี้ พุ้นมันไปเอาตัวนั้นมาขวางใจของเจ้าของไว้ แล้วก็มาขวางความคิดของเจ้าของไว้ แทนที่สิน้อมทำตามคำสอนเพิ่น หรือคิดพิจารณาตาม ปู้นนะ บางหันคือเฮ็ดจั่งซั้นอยู่ซั้น บางนี่คือเฮ็ดจั่งซี้อยู่ซั้น มันสิคิดไปหั่น นั่นแหละ ความดีจึงเข้าสู่ใจบ่ได้ จึงบอกว่าให้ทุกคนพยายามฝึก ฝึก นึกเอาแต่สิ่งดีๆ ซะก่อน จนมันชิน ถ้ามันชินแล้วล่ะ ไอ้ความบ่ดีทั้งหลายแหล่นั่นน่ะ มันสิกระเด็นออกเอง เพราะว่าความดีเฮาทรงไว้ มันสิบ่มีช่องเข้า มันสิบ่มีช่องเข้าได้ นึกถึงแต่สิ่งที่เป็นบุญเป็นกุศล อันนิทานนี่บ่แม่นนิทานเด้ ปีใดเฮาไป ปีกายหรือปีก่อนวะ นี่ยังคูณ ปีก่อนเนาะ เรื่องจริงเด้นี่ บ่ได้เว้าเล่นเด้นี่ บ่ได้เว้าเล่นเด้ เรื่องจริง ทั้ง ถามก็ถามกันอีหลีล่ะ ผู้เป็นหัวหน้านั่น มันเป็นพระ มันเป็นพวกบวช เลยเอิ้นว่าบักผีเปรตอันนี้ อสุรกาย หัวบักใหญ่ ผู้นี้ทุบแอ่งน้ำ ผู้นี้เผา พวกนี้นำคนมาไล่ สินำคนมาไล่แบกแผ่นดินบักใหญ่ ใหญ่กว่าศาลาเฮานี่อีก แผ่นดินที่มันแบก มือมันสุบเข้าไปเลยทั้งนั้น แล้วเขาก็ เวลาอันนั่นโตสิบักใหญ่ขึ้นเด้ สูงประมาณ 88 ศอกพุ้นล่ะเด้อ เพราะว่าต้องได้รับความเจ็บปวดอย่างมหาศาล ทุกสิ่งทุกอย่างเกิดขึ้นจากความคิดเด้อ ฉะนั้นพวกเฮาพยายามคิดถึงแต่สิ่งดีๆ เอาไว้ มีพระพุทธธรรมสงฆ์เป็นต้นนะ องค์ภาวนาของเฮาสิเฮ็ดให้เฮา จิตเฮาสิซุ่มสิเย็นของเฮาเอง เมื่อใจเฮาซุ่มเย็นแล้ว แม้โรคในกายสิค่อยทุเลาเบาบางออกจนถึงกับหายได้ โรคที่รุนแรงก็ค่อยๆ ลดลง ลดลงมาเองดอก แม้การเดินทางไปมาหม่องหั้นหม่องนี้ก็ซ่าง อยากให้สวดนะมัตถุพุทธานังเต็มบทเลย เวลาสิเดินทางไปไสก็ตาม มีสุคนแล้วบ่ล่ะ เพิ่นนั่นมีแล้วบ่ สวดได้แล้วบ่ บ่ บ่ติ โอ้ย พยายามหัดเอา หัดสวดเอา มันสั้นๆ ดอก เขาว่าชาขี้ดังนี่ก็บ่ได้เนาะ ฟังทีเดียวหั่นล่ะ ภาษาส่ำนั้น นะครับ ในหัวข้อแรกเป็นการทำความเคารพนอบน้อมพุทธเจ้า แม่นบ่ ในอันที่สอง ในอันที่สองนี่เป็นการอุทิศบุญและแผ่เมตตาเด้ จักว่าล่ะ เมตตัญจะสัพพะโลกัสมิงนี่ พุทธัสสังมังคะลังโลเกนี่ พระพุทธ พระธรรม พระสงฆ์เป็นมงคลของโลกเนี่ย เป็นผู้มีเมตตาหาที่สุดที่ประมาณไม่ได้นั่น เมตตัญจะสัพพะโลกัสมิง นั่นแหละ เป็นผู้มีเมตตาหาที่สุดที่ประมาณไม่ได้ให้แก่โลกเนี่ย ทีนี้ก็ พุทโธกัมมะ ธัมโมกัมมะจุติ สัมพุทโธนี่ กรรมอันใดนี่นะ ที่ข้าพเจ้าได้เคยล่วงเกินกับบุคคลผู้ใดมาแล้วนี่ ขอให้อโหสิกรรมอภัยทานให้แก่กันและกัน ด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าเถิดนี่ นั่นแหละ เหมาะเวลาเดินทางไกล สวดไปโลด สวดไปเลย บัดนี้พวก บ่ว่าสิมาร้ายก็ซ่าง กลายเป็นมิตรเฮาเบิด เพราะว่าเขาได้รับส่วนบุญจากเฮาในขณะที่เฮาขับรถไป ลายทางไปเลย มีแต่หมู่พวกเบิด เสียงที่นึกในใจนี่เป็นเสียงทิพย์ ความคิดของเฮาทั้งเบิด เทวดาฮู้ยินเบิดเด้อ บ่แม่นธรรมดา เจ้าสิคิดว่าจั่งใดก็ซ่าง เนาะ ตาจุ้ย เทวดาได้มาฟ้องข้อย เจ้าคิดเห็นดากอีนั่นอีนี่อยู่นะ ขนาดความฝันเขายังเอามาเว้าให้ฟังนะ บ่เว้าเบิดซื่อๆ เด้ ต้องขู่ไว้ก่อน อยากว่า ต่อไปอย่าคิดอีกเด้ว่า นั่น แต่แนวนี้เขาก็ฮู้ เห็นบ่ล่ะ กูรู้แล้ว เดี๋ยวกูสิจัดการว่ะ เดี๋ยวกูสิเอาประจานให้คนฟังว่ะ บัดนี้ลาวก็ระวังความคิดลาวบัดนี้ เพราะว่าคิดบ่ดีอาจารย์ก็เอาเว้าโลด บ่ได้ย้านเขาอยากอายเด้ เนาะ บ่แม่นเฮาแหม เป็นผู้อื่นพุ้นเว้ย บ่ได้ย้านเขาอยากอายเด้ บัดนี้เพิ่นก็ระวังความคิดเพิ่นเองด้วย โอ้ย บ่ได้ บ่ได้แล้ว กูต้องภาวนาอยู่เรื่อยตั๊วบัดนี้ สิไปหาเบิ่งดากอีนั่นอีนี่อยู่นี่บ่ได้ว่ะ จนว่าเขามาฟ้องอีก ว่าเก่าๆ อีก จนว่าเอาไปฝันนะ ฝันเด้ บ่ธรรมดาเด้ ถ้าฝันข้อยก็นำเข้าไปเบิ่งได้เด้ ข้อยก็เอามาประจานแล้ว ก็จั่งซั่นแหล้ว บัดนี้ เอาดีๆ เด้อว่า จักหน่อยข้อยออกสื่อเด้ว่าซั่น โอ้ย อย่าเด้ ย้านอยู่เด้ อย่าเด้ มุ่นเด้เจ้าว่ะ เมียมีดฟันหัวที่บ่คิดซื่อๆ เด้ เอาจริงอันนี้ แหละ แต่ว่าทุกๆ คนพยายามคิดถึงแต่สิ่งดีๆ สิ่งที่มันเป็นบุญ จิตมันสงบ เมื่อจิตสงบแล้ว เทวดาทั้งหลายเขามาเอง เขาจะมาดอก แม้โรคภัยไข้เจ็บค่อยทุเลาเบาบาง อุปสรรคเกี่ยวกับการเงินการงานก็ตาม มันสิค่อยๆ ทะลุปรุโปร่ง มันสิค่อยๆ สะดวกไปเรื่อยนะ ทั้งว่าสวดไปโลด ใจว่าละสวดไปโลด นะมัตถุพุทธานัง สวดไปเรื่อยๆ ของเฮาเองนั่นแหละ เดี๋ยวผลมันสิ บ่แม่นว่าสวดทีหนึ่งสองเทื่อกูคือว่าได้ว่า บ่แม่นเด้ ส่ำนั้นหนึ่ง โอ้ นี่แต่สิค้อนใส่แล้ว สวดไปเรื่อยๆ มันสิค่อยเห็นผลไปเรื่อย จากเคยสิซื้อของแพงก็ได้เป็นของถูกก็มี จากเงินบ่มีในกระเป๋ามันมีเองก็มี อยากว่าล่ะ เป็นตาสวดเด้ หาสวดเอาเด้อบัดนี้ นั่นแหละ ขี้กระด้างปอกกระป๋อมตอดเหง้าแล้ว เอา กลับไปบ้านนี่ให้ทุกคนสวดมนต์ สวดทุกคืน ได้หรือยังล่ะเงิน เอาไปจนนอนหลับเด้อ สวดจนนอนหลับ ตื่นขึ้นปึ๊บก็สวดเลย ให้หลานมันสอน ก็เจ้าของแหละ ให้หลานมันสอน ก่อนที่สิหลับนะ เฮาก็สวดไปจนหลับ หรือบางคนก็เปิดเทปฟังไปจนหลับเด้อ ในโทรศัพท์เอามันจนหลับพุ้นล่ะ ผู้ใดหลับในตัวนี้ปุ๊บ ถือว่าตายในขณะที่เฮาหลับนี่ไปสวรรค์เลยเด้ ดีบ่ดีตัดอารมณ์ไปนิพพานพร้อม มันธรรมดาเด้ อันธรรมะนี่ มันสิมีช่วงขณะหนึ่งอยู่ดอก ขณะจิตสุดท้ายที่ขณะที่เด็ดขาดเด็ดเดี่ยวมันต้องมี ให้ทุกคนเฮ็ดไปซะก่อน กลับไปบ้านนี่ให้ทุกคนสมาทานศีลเด้อ ด้วยตัวเอง ตั้งเอาไว้ว่าสิรักษาขนาดใด ตี 5 บ่ หรือสิขณะตื่นนอนตี 3 ก็แล้วแต่ ให้ทุกคนสมาทานโดยจิตเจตนาตั้งใจ มันบ่ได้ไปขอนำพระดอก พระบ่ได้เอาให้ เพิ่นบอก จักว่า ศีลมันเป็นจั่งใด เพิ่นของเพิ่นมีอยู่แล้ว จั่งซี้เพิ่นจะเอานี่ แล้วเจ้าก็สิบริสุทธิ์นำเพิ่น มันบ่แม่นเด้ เจ้าของตั้งจิตเจตนางดเว้นด้วยตัวเอง ด้วยความตั้งใจที่สุดแหละ เอ้า จากนี้ฮอดตี 5 กูสิเฮ็ดบ่ได้บ่วะ นั่น ก็เอาจนว่ามันฮอดตี 5 เนี่ย เอิ้นว่าตั้งจิตเจตนา บุคคลที่ตายที่มีศีลเป็นพื้นฐาน มีเทวดาและมนุษย์เป็นทางไปคือกัน แล้วก็พุทธังธัมมังสังฆังสรณังเรียบร้อยแล้ว แล้วก็นอนพิจารณาชีวิตจริงของเจ้าของเอง ตั้งแต่พวกเฮาเกิดมานี่ สุขกับทุกข์อันใดมันมากกว่ากัน เทียบกันเบิ่งดู ทุกคนเคยเจ็บไข้ได้ป่วยบ่ ป่วยเบิดนั่น ตรงคำสอนพระพุทธเจ้าเบิดเนาะ แม้ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วย ความไม่สบาย ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์นั่น สิ่งใดสิ่งหนึ่งที่เกิดขึ้นแล้วไม่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ มันบอก สุดท้ายความตายก็พาเป็นทุกข์นะ โอ้ กูบ่อยากเกิดอีกดอกเว้ย นะ ไปสรุปลงบางอันแล้วก็ภาวนาไป พุทโธ พุทโธไปจนหลับ หรือสิฟังเทศน์ธรรมะไปจนหลับ ของไผก็ ขององค์ใดก็แล้วแต่ ได้ทั้งนั้น หรือสิฟังบทสวดมนต์บทนั้นบทนี้ก็แล้วแต่ ได้เบิด เพิ่นว่าทรงอารมณ์อันเป็นกุศลนั่นนี่ หลับในฌาน เห็นบ่ จิตมันรวมอยู่แต่เฉพาะบุญกุศล ตายยังได้ไปสวรรค์ยามนั้นแหละ นี่จั่งว่าให้ทุกคนเน้นทางใจ เอิ้นว่ากรรมฐานขี้เกียจเด้อ นอนภาวนาเฮ็ดได้อยู่บ่ ยายนั่นลาวก็ยังนอนอยู่นั่น พิงอยู่หั่นน่ะ แต่นอนภาวนาบ่ได้ก็ตายซะเด้อ รู้จักบ่ล่ะ แต่ว่านอนภาวนาบ่ได้เนี่ย โอ้ จักสิเกิดเป็นหยัง กูตายดีกว่าว่านี่เนาะ เอา พอเมือไปเฮ็ดเอา สาธุ